5. 작아지게 만드는 미덕에 대하여 1. 자라투스트라가 다시 안정된 육지로 내려왔을 때 그는 자신의 산과 동굴로 곧장 가지 않고 많은 여정을 이어가면서 수많은 질문을 던지며 이런저런 것들을 물어보았다. 그러고는 농담 삼아 이렇게 혼잣말을 했다. 수없는 굽이굽이 공류들을 거쳐 다시 자신의 원천으로 흘러오는 저 강을 보라. 그는 자신이 떠나 있는 동안 인간들에게 무슨 일이 벌어졌는지 알고 싶었다. 인간들이 더 커졌는지 아니면 더 작아졌는지에 대해서 말이다. 그가 일렬로 늘어선 새 집들을 보자 경이로워하며 이렇게 말했다. 이 집들은 무엇을 의미하는 것이냐? 진실로 어떤 위대한 영혼도 저 집들을 영혼의 비유로 세우지 못하거늘. 아마도 어리석은 아이가 저 집들을 장난감 상자에서 꺼낸 것인가? 그렇다면 다른 아이가 저 집들을 상자에 다시 넣어야 할 텐데. 이 거실들과 침실들, 인간이 이런 곳에 출입이나 할 수 있겠는가? 저 방들은 비단 인형을 위해 지어진 것처럼 보이는구나. 아니면 다른 이들이 자신들과 함께 음식을 야금야금 먹을 수 있도록 앙증맞게 먹는 이들을 위한 것이던가. 자라투스트라는 멈추어서 생각했다. 한참 후에 그는 슬프게 말했다. 모든 것이 더 작아졌구나. 모든 곳의 문들이 더 낮아졌다. 나 같은 사람은 저 문들을 통과할 수 있겠지만 몸을 구부려야 한다. 오, 내가 더 이상 몸을 구부리지 않아도 되는 작아진 인간들 앞에서 더 이상 몸을 구부릴 필요가 없는 그런 고향으로 나는 언제쯤 돌아가게 될 것인가. 그렇게 자라투스트라는 한숨 지으며 먼 곳을 응시했다. 같은 날 그는 그의 제자들에게 작아지게 만드는 미덕에 대해 연설했다. 2. 나는 눈을 뜬 채로 이 사람들 사이를 지나간다. 저들은 내가 자신들의 미덕을 부러워하지 않는 것을 용서하지 않는다. 저들은 나를 쪼아대는데 내가 이렇게 말하기 때문이다. 작은 사람들을 위한 작은 미덕이 따로 있어야겠다. 왜냐하면 나는 작은 사람들이 필요하다는 것을 이해할 수 없기 때문이다. 여기 여전히 낯선 농장에서 나는 암탉들에게 둘러싸여 쪼이고 있는 수탉과 같다. 그렇다고 내가 암탉들에게 기분이 상하는 건 아니다. 나는 작은 모든 짜증에 공손한 것만큼 암탉들에게도 공손하다. 작은 것에도 가시 돋친 듯 발끈하는 것이 나에게는 고슴도치의 지혜처럼 보인다. 저들 모두는 저녁에 모닥불에 둘러앉아 나에 대해 얘기한다. 나에 대해 얘기하지만 아무도 나에 대해 생각하지 않는다. 이것이 내가 알게 된 새로운 침묵이다. 나에 대한 저들의 소음이 내 생각 위에 망토를 펼쳐낸다. 저들은 자신들끼리 이렇게 고함친다. 이 우울한 구름이 우리에게 원하는 게 뭔가? 저 구름이 우리에게 고역한 역병을 몰고 오지 않았는지 어디 한번 두고 보자. 최근에 한 여인의 아이가 나에게 다가오자 그녀는 아이를 뒤로 잡아당겼다. 내 아이들한테서 물러나시오. 그녀는 외쳤다. 저런 눈은 아이들의 영혼을 누렇게 마르게 해. 내가 말할 때 저들은 기침한다. 기침하는 것이 강한 바람에 대한 저항이라고 생각한다. 그러나 저들은 내 행복의 맹렬함을 알지 못한다. 우리는 자라투스트라에게 내어줄 시간이 없다. 저들은 이렇게 반대한다. 그러나 자라투스트라를 위해 내어줄 수 없는 시간이 뭐가 중요하단 말인가? 저들이 심지어 나를 찬양한다고 해도 내 어찌 저들의 찬양에 안주할 수 있겠는가? 저들의 찬양은 나에게는 가시 돋친 허리띠이다. 내가 허리띠를 풀 때조차도
나를 핥힌다. 저들 사이에서 나는 이것도 알았다. 찬양하는 자는 되돌려주는 것처럼 보이지만 사실은 더 받고 싶어 한다는 것을. 저들이 칭찬하고 유혹하는 멜로디를 내 발이 좋아하는지 내 발에게 물어보아라. 진실로 내 발은 저런 박자와 뚝딱거리는 비트로는 춤을 추는 것도 가만히 서 있는 것도 좋아하지 않는다. 저들은 나를 작아지게 만드는 미덕으로 유혹하여 칭찬하려 한다. 저들은 내 발을 설득하여 작은 행복이 만들어내는 똑딱이는 비트로 이끌려 한다. 나는 눈을 뜬 채로 이 사람들 사이를 지나간다. 저들은 더 작아졌고 계속해서 더 작아지고 있다. 행복과 미덕에 대한 저들의 교리가 이 지경으로 만든 것이다. 심지어 미덕에 있어서 저들은 겸손한데 그것은 편안함을 원하기 때문이다. 겸손한 미덕만이 편안함과 잘 어울린다. 확실히 심지어 저들은 자신만의 방식으로 걷는 법과 앞으로 나아가는 법을 배운다. 나는 그것을 절뚝거린다고 칭한다. 그래서 저들은 서두르는 모든 자들에게 방해가 된다. 저들 중 몇몇은 앞으로 가는 동시에 뻣뻣한 목으로 뒤를 돌아본다. 나는 기쁘게 저들과 부딪힌다. 발과 눈은 거짓말을 해서는 안 되고 거짓말을 했다고 서로를 비난해서는 안 된다. 그러나 작아진 사람끼리는 많은 거짓말을 한다. 저들 중 일부는 스스로 원하고 있지만 대부분은 단지 남이 원해서 하는 것이다. 일부는 진정한 배우들이지만 대부분은 형편없는 배우들이다. 저들 중에는 자신도 모르게 배우가 된 자들도 있고 의도치 않게 배우가 된 자들도 있다. 진정한 자들, 특히 진정한 배우들은 언제나 드물다. 여기에 남성들은 거의 없다. 그래서 저들의 여인들이 스스로를 남성스럽게 만든다. 오로지 충분히 남성스러운 자만이 여성 안에 있는 여성을 구원할 수 있기 때문이다. 나는 최악의 위선을 발견했는데 그것은 명령을 내리는 자들조차 복종하는 자들의 미덕을 가장한다는 것이다. 나는 봉사하고 그대들은 봉사하고 우리는 봉사한다. 여기에서는 통치자들의 위선조차 이렇게 읊조린다. 아, 최고의 통치자가 단지 최고의 노예라는 것이 슬프구나. 아, 내 눈의 호기심이 저들의 위선으로 빠져들었다. 나는 태양이 내리쬐는 창유리 주변에서 저들이 느끼는 날파리의 행복과 날파리의 윙윙거림을 알았다. 선함만큼 나약함이 많이 보인다. 정의와 동정심만큼 나약함이 많이 보인다. 저들은 서로에게 둥글둥글하고 솔직하고 친절하다. 모래알들이 모래알들에게 둥글둥글하고 정직하고 친절한 것만큼 말이다. 작은 행복을 겸손하게 끌어안는 것, 저들은 그것을 복종이라 부른다. 동시에 저들은 새로운 작은 행복을 겸손하게 눈여겨본다. 근본적으로 저들은 단 한 가지를 원하는데 그것은 아무도 저들을 해치지 말아야 한다는 것이다. 저들은 그렇게 다른 모든 자들에 앞서서 모두에게 선함을 베푼다. 그러나 이것은 비겁함이다. 그것이 비록 미덕이라고 불릴지라도 말이다. 저들이 이 작은 자들에게 가혹하게 말할 때 나는 오로지 목이 쉰 소리만 듣는다. 사실 찬바람이 불 때마다 저들은 목이 쉬어버린다. 저들은 영리하며 저들의 미덕은 영리한 손가락을 가지고 있다. 그러나 저들은 주먹을 쥘 수 없어서
저들의 손가락은 주먹 뒤로 숨는 법을 알지 못한다. 저들에게 미덕은 겸손하고 길들여지는 것이다. 그것으로 저들은 늑대를 개로 만들고 인간 스스로를 인간 최고의 길들여진 동물로 만든다. 우리는 중간에 의자를 놓았다. 저들은 능글맞게 웃으며 나에게 말한다. 중간은 만족해하는 돼지와도 멀리 떨어진 만큼 죽어가는 검투사들과도 멀리 떨어져 있기 때문이다. 그러나 이것은 평범함일 뿐이다. 비록 그것이 중용이라고 불릴지라도 말이다. 3. 나는 이 사람들 사이를 지나며 많은 말들을 무심코 흘린다. 그러나 저들은 그 말들을 들을 줄도 지킬 줄도 모른다. 저들은 내가 자신들의 욕망과 악덕을 비난하려고 온 게 아니어서 놀란다. 진실로 나는 소매치기들에게 경고를 하려고 온 것도 아니다. 저들은 내가 자신들의 영리함을 향상시키고 연마하도록 준비되지 않았다고 놀란다. 마치 석필처럼 내 귀에 거슬리는 목소리를 가진 현자인치 않은 자들을 아직 충분히 갖지 못한 것처럼 말이다. 훌쩍대면서 손에 깍지를 끼고 숭배하고 싶어하는 그대들 안에 있는 비겁한 모든 악마들을 저주하라고 내가 외치면 저들은 이렇게 외친다. 자라투스트라는 불경하다. 특히 복종을 가르치는 저들 스승들이 이렇게 외친다. 그러나 내가 저들의 귀에 외치고 싶은 것은 이렇다. 그렇다. 나는 자라투스트라이고 신을 믿지 않는다. 이 복종을 가르치는 자들아, 작고 병들고 비열한 것이 있는 곳마다 저들은 이처럼 기어다닌다. 오로지 나의 혐오만이 내가 저것들을 터뜨리지 못하게 할 뿐이다. 그렇다면 저들의 귀에 들려주는 내 설교는 이렇다. 나는 자라투스트라이고 신을 믿지 않는다. 나는 이렇게 말하노라. 내가 흐뭇해할 수 있는 가르침을 주는 자, 나보다 더 신을 믿지 않는 자는 누구인가? 나는 자라투스트라이고 신을 믿지 않는다. 나와 동등한 자를 내가 어디서 찾을 것인가? 자신의 의지로 모든 복종을 거절하는 모든 자들, 그들이 나와 동등한 자들이다. 나는 자라투스트라이고 신을 믿지 않는다. 나는 나의 냄비 안에 있는 모든 우연을 요리한다. 꽤 잘 요리되었을 때만 나는 그 우연을 나의 음식으로서 환영한다. 진실로 많은 우연이 나에게 고압적으로 다가왔다. 그러나 나의 의지가 우연에게 심지어 더 고압적으로 말하자 그것은 애원하며 무릎을 꿇었다. 나에게 은신처와 사랑을 애원하면서 감언으로 꿰는 목소리로 재촉하며 말했다. 그냥 보십시오, 자라투스트라님이시여. 어떻게 벗에게 오는지를 말입니다. 그러나 나의 말을 들어줄 길을 가진 자가 하나도 없는 곳에서 왜 나는 연설을 해야 하는가? 그래서 나는 모든 바람에게 큰 소리로 말한다. 너희는 더 작고 더 작아질 것이다. 너희 작아진 인간들아. 너희는 바스라질 것이다. 너희 안락한 인간들아. 너희는 이제 소멸할 것이다. 너희의 많은 작은 미덕으로 인해, 너희의 많은 작은 태만으로 인해, 너희의 많은 작은 복종으로 인해서 말이다. 너무도 너그럽고 너무도 순종적이다. 너희 토양의 상태가 말이다. 그러나 크게 자라기 위해 나무는 단단한 바위에 자신의 단단한 뿌리를 내리고 싶어한다. 너희들의 태만함으로 너희는 인류의 미래라는 그물을 짠다. 심지어 너희의 무는 거미줄이자 미래의 피를 먹고 살아가는 거미이다. 너희가 가져가면 그것은 훔치는 것과 같다. 너희 작은 덕의 인간들아. 그러나 심지어 악당들은 여전히 명예롭게 이렇게 말한다.
우리는 아무도 약탈할 수 없는 곳에서만 훔쳐야 한다. 그것은 자신에게 내어준다. 이것은 또한 복종의 교리이다. 그러나 내가 너희에게 말하겠다. 너희 안락한 인간들아. 그것은 자신의 것을 빼앗아가는 것이고 너희로부터 점점 더 많은 것을 빼앗을 것이다. 오, 너희는 모든 절반의 의지를 포기할 것이고 너희가 행동하기로 결심할 때는 게으름을 위해 결심할 것이다. 오, 너희는 나의 이 말을 이해해야 한다. 언제나 너희가 원하는 것을 하라. 그러나 먼저 원할 수 있는 그러한 자가 되어라. 언제나 너의 이웃을 자신처럼 사랑하라. 그러나 먼저 자신을 사랑할 수 있는 그러한 자가 되어라. 위대한 사랑으로 사랑하고 위대한 경멸로 사랑하는 그러한 자가 되어라. 신을 믿지 않는 자라투스트라는 이렇게 말했다. 그러나 내 친절의 말을 들어줄 귀를 가지고 있는 자가 하나도 없는 곳에서 나는 왜 연설해야 하는가? 나는 여기에 1시간이나 일찍 와 있는 거란 말이다. 이 사람들 사이에서 나는 나 자신의 선구자이고 어둠을 가르는 나만의 첫 닭의 울음이다. 저들의 시간이 오고 있다. 나의 시간도 오고 있다. 매 시간마다 저들은 점점 더 작아지고 궁핍해지고 빈약해질 것이다. 초라한 잡초들이여, 초라한 흙이여. 곧 저들은 마른 풀과 마른 초원처럼 내 앞에 서게 될 것이고 진실로 자신들에게 진절머리가 날 것이며 물보다는 차라리 불을 갈망하게 될 것이다. 오, 축복받은 번개의 시간이여. 오, 한낮이 오기 전에 미스테리여. 언젠가 나는 저들을 불타는 화염으로 바꿀 것이고 화염의 혀를 가진 전령사로 바꿀 것이다. 언젠가 저들은 화염의 혀로 이렇게 선언할 것이다. 오고 있도다. 거의 다 왔도다. 위대한 한낮이여. 자라투스트라는 이렇게 말했다. 6. 감람산에서 불손한 손님인 겨울이 내 집에 앉아 있다. 내 손은 겨울의 친근한 악수로 파리해진다. 나는 이 불손한 손님을 공경하지만 나는 겨울을 홀로 있게 해서 기쁘다. 나는 기쁘게 그에게서 달아난다. 그대가 잘 달린다면 그대는 겨울에게서 벗어날 수 있다. 따뜻한 발과 따뜻한 생각들로 나는 저기 바람이 한 점 없는 저곳으로 나의 감람산의 양지바른 구석으로 달려간다. 그곳에서 나는 내 근엄한 손님을 비웃지만 나는 여전히 겨울을 좋아한다. 왜냐하면 그는 나를 위해 집에서 파리들을 몰아내고 많은 작은 소음들을 침묵시키기 때문이다. 그는 2마리도 아닌 단 1마리의 모기가 윙윙거리는 것도 허락하지 않을 것이기에 그는 거리를 인적이 드물게 해서 밤이 되면 달빛조차 그곳을 두려워한다. 겨울은 어려운 손님이지만 나는 그를 공경한다. 그러나 약골들이 그러하듯 나는 배가 불룩한 불의 우상에게 기도하지 않는다. 우상 숭배를 하느니 차라리 주위로 이를 약간 달달 떠는 게 더 낫다. 나의 본성이 그렇다. 나는 특히 욕정에 가득 차고 찌는 듯이 덥고 곰팡내 나는 모든 불의 우상들을 혐오한다. 내가 사랑하는 자를 나는 여름보다 겨울에 더 사랑한다. 나는 지금 내 적들을 더 진심으로 조롱한다. 겨울이 내 집에 앉아있기 때문이다. 진심으로, 진실로 내가 침대로 기어 들어갈 때조차도 거기에서조차 내 숨겨진 행복은 웃으며 자유분방해지고 나의 기만적인 꿈조차 소리내어 웃는다. 내가 기는 자인가? 내 인생에서
나는 절대로 힘 있는 자들 앞에서 기어본 적이 없다. 내가 거짓말을 했다면 그건 사랑에서 나오는 거짓말이었다. 그렇기에 나는 나의 겨울 침대에서조차 즐겁다. 초라한 침대가 호화로운 침대보다도 나를 더 따뜻하게 해주는데 내가 나의 가난을 질투하기 때문이다. 가난은 겨울에 나에게 가장 충실하다. 나는 사악함으로 매일을 시작한다. 나는 냉수욕으로 겨울을 조롱한다. 내 집에 있는 이 근엄한 동반자는 이에 투덜거린다. 나는 촛불로 그를 간지리는 것도 좋아한다. 그는 결국 잿빛 황혼 속에서 하늘이 모습을 드러내도록 할 것이다. 왜냐하면 나는 특히 아침에 사악하기 때문이다. 양동이가 우물에서 달가닥거리고 말들이 잿빛 거리에서 따뜻하게 히잉거리며 우는 이른 시간의 말이다. 그러면 나는 초조하게 기다린다. 마침내 나를 위해 빛나는 하늘이, 흰 눈의 턱수염을 가진 겨울 하늘이, 백색의 머리칼을 가진 아주 오래된 하늘이 밝아올 때까지, 때로는 태양조차도 감춰버리는 침묵의 겨울 하늘이, 내가 하늘에게서 길고 빛나는 침묵에 대해 배웠던가? 아니면 하늘이 나에게서 그것을 배웠던가? 그것도 아니면 우리 각자가 스스로 그것을 생각해낸 것인가? 모든 좋은 것들은 1000배나 되는 기원을 가지고 있다. 좋고 자유분방한 모든 것들은 욕망과 함께 나타난다. 그것들이 그러는 것을 어찌 한 번에만 그치겠는가? 오랜 침묵 또한 좋고 자유분방한 것이고, 이것은 겨울 하늘이 둥근 눈을 가진 빛나는 얼굴을 바라보는 것과 같다. 그것은 누군가의 태양과 누군가의 완고한 태양의 의지를 숨기는 것과 같다. 진실로 나는 이 기교와 겨울의 자유분방함을 잘 배웠노라. 나의 침묵이 침묵으로 인해 자신을 드러내지 않음을 알게 된 것이 내가 가장 좋아하는 사악함이고 기교이다. 거침없이 말을 내뱉고 주사위를 달가닥거리면서 나는 근엄한 수행원들보다 한 수 앞서 있다. 나의 의지와 목적은 모든 엄중한 감시자들을 피하게 될 것이다. 아무도 나의 바닥과 궁극의 의지를 내려다볼 수 없게 하는 것, 그것이 내가 길고 빛나는 침묵을 생각해낸 이유이다. 나는 자신의 얼굴을 베일로 가리고 자신의 물을 탁하게 만든 약삭빠른 자들을 발견했다. 그래서 아무도 저들을 꿰뚫어 보거나 그 속을 들여다볼 수 없다. 더 약삭빠르고 신용할 수 없는 자들과 호두까는 자들이 저들에게 곧장 갔다. 그리고는 곧장 저들이 가장 잘 숨겨놓은 물고기를 낚아버렸다. 그러나 영리한 자들, 정직한 자들, 숨김없는 자들, 그들은 나에게는 가장 영리한 침묵하는 자들처럼 보인다. 그들의 깊이는 너무 깊어서 심지어 가장 맑은 물조차도 그 깊이를 드러내지 않는다. 그대 흰 눈에 턱수염을 가진 겨울 하늘이여, 그대 둥근 눈에 백색 머리카락을 가진 내 위의 하늘이여, 오, 그대 내 영혼과 내 영혼의 음란함에 대한 하늘의 비유여, 내 영혼이 찢겨지지 않도록 금을 삼킨 자처럼 나는 나 자신을 숨길 필요가 없는가? 내 주변에 있는 이 질투심 많고 해로운 자들이 내 긴 다리를 알아보지 못하도록 내가 중말을 타고 있을 필요가 없는가? 이런 연기를 내뿜고 아니하고 달아서 해지고 곰팡이가 피고 비탄에 잠긴 영혼들, 저들의 부러움이 어떻게 내 행복을 견뎌낼 수 있겠는가? 그래서
나는 나의 정상에서 저들에게 오직 얼음과 겨울만을 보여주는 것이다. 내 산이 주변 모든 햇빛지대에 감싸여 있다는 것은 보여주지 않는다. 저들은 내 겨울 폭풍의 휘파람 소리만 듣는다. 그러나 저들은 내가 또한 열정적이고 무겁고 뜨거운 남풍처럼 따뜻한 바다 위를 지나는 소리는 듣지 못한다. 저들은 심지어 내 우연과 기회를 동정한다. 그러나 나의 교리는 이렇다. 기회가 나에게 오도록 하라. 그것은 꼬마 아이처럼 순수할 테니. 저들이 어떻게 내 행복을 견뎌낼 수 있겠는가? 내 행복을 겨울의 우연과 고통, 털모자, 그리고 눈구름의 덮개로 둘러놓지 않는다면 말이다. 질투심 많고 해로운 자들의 동정심인 저들의 동정심을 나 스스로가 동정하지 않는다면 말이다. 저들이 있을 때 내 스스로가 한숨 쉬지 않고 추위에 이빨을 부딪히지도 않고 인내심 있게 저들이 나 자신을 동정하도록 내버려 두지 않는다면 말이다. 내 영혼의 현명한 재치이며 자비심은 이렇다. 즉, 내 영혼은 겨울과 매서운 폭풍우를 숨기지 않는다. 내 영혼은 추위로 인해 걸린 동상도 숨기지 않는다. 어떤 자에게 고독은 병약자의 도피가 된다. 또 다른 자에게 고독은 병약자로부터의 도피가 된다. 내가 겨울 추위로 인해 이를 부딪히거나 한숨 짓는 소리를 저들이 듣도록 하라. 내 주위의 모든 궁핍하고 사팔뜨기의 눈을 가진 못된 놈들이 듣도록 하란 말이다. 그런 한숨소리나 이빨 부딪히는 소리를 내면서 나는 저들의 뜨거워진 방에서 벗어났다. 저들이 나를 동정하게 하고 내가 동상에 걸린 것을 탄식하도록 하라. 그는 이제 지식의 얼음 위에서 얼어 죽고 말 거야. 저들은 이렇게 투덜거린다. 한편 나는 따뜻한 발로 나의 감람산 위를 이리저리 뛰어다닌다. 감람산에 햇빛이 잘 드는 구석에서 나는 노래하며 모든 동정심을 조롱한다. 자라투스트라는 이렇게 노래했다. 7. 지나감에 대하여. 그렇게 많은 사람들 사이를 그리고 여러 도시들을 지나면서 자라투스트라는 그의 산과 동굴로 우회하여 갔다. 그런데 보라, 가는 도중에 그는 거대한 도시의 입구를 알아보지 못했다. 그러나 여기에서 침을 흘리는 한 바보가 휙 나타나 그에게로 손을 펼쳐 길을 막았다. 이 자는 사람들이 자라투스트라의 원숭이라고 불렀던 바보였다. 왜냐하면 이 바보는 언어를 표현하는 것과 억양에 관한 것을 그에게서 배웠고 그의 지혜의 보물창고를 차용하는 것 또한 좋아했기 때문이다. 그 바보는 자라투스트라에게 이렇게 말했다. 오, 자라투스트라님이시여, 여기는 거대한 도시입니다. 여기에서 당신은 하나도 찾을 것이 없고 전부를 잃게 됩니다. 왜 당신은 이 진흙 속을 걸으려 하십니까? 당신의 발이 애처롭습니다. 차라리 이 입구에 침을 뱉고 돌아가십시오. 여기는 은둔자의 사상에게 지옥입니다. 여기에서 위대한 사상은 산채로 삶아지고 작게 요리됩니다. 여기에서 모든 위대한 감정은 부패합니다. 여기서는 오직 작고 메마른 감정들만이 달가닥될 수 있습니다. 당신은 벌써 영혼의 도축장과 요리점의 냄새를 맡지 못하셨나요? 이 도시에서 도축된 영혼이 내뿜는 지독한 연기 냄새가 나지 않던가요? 당신은 더럽고 축 늘어진 누더기처럼 영혼이 매달려 있는 것을 못 보셨나요? 저들은 이 누더기로 신문도 만듭니다. 당신은 어떻게
영혼이 여기에서는 말을 할 줄 아는 놀이개가 되었는지 듣지 못하셨나요? 그것은 역겨운 구정물 같은 말을 토해냅니다. 저들은 이 구정물 같은 말로 신문도 만듭니다. 저들은 서로를 뒤쫓지만 어디 있는지 알지 못합니다. 저들은 서로를 화나게 하지만 그 이유는 알지 못합니다. 저들은 자신들의 깡통을 달그닥거리고 자신들의 금을 짤랑댑니다. 저들은 추위를 느끼며 증류수에서 따뜻함을 찾습니다. 저들은 모두 아프고 여론이라는 질병에 감염되어 있습니다. 모든 욕망과 악덕은 여기 이곳에 있습니다. 그러나 여기에 덕 있는 자들도 있고 노련하고 쓸모 있는 덕 있는 자들도 많습니다. 글을 쓸 수 있는 손가락과 앉아서 기다리느라 단단해진 엉덩이를 가진 노련하고 덕이 많은 자들은 가슴에 작은 별 장식을 달고 빈약한 엉덩이를 부풀린 딸들의 축복을 받습니다. 여기에는 또한 신 앞에서의 경건함도 많고 충실하게 침을 핥고 아첨하는 것도 많습니다. 높은 곳에서 아래로 별과 자애로운 침은 떨어집니다. 별 장식 없는 모든 가슴은 높이 올라가기를 갈망합니다. 달에는 궁궐이 있고 궁궐에는 바보들이 있습니다. 그러나 거지들과 모든 구걸하는 미덕들은 궁궐에서 나오는 모든 자들을 위해 기도를 합니다. 저는 봉사하고 그대도 봉사하고 우리는 봉사합니다. 모든 노련한 미덕들은 군주에게 이렇게 기도합니다. 이 기도에 상응하는 별이 마침내 좁은 가슴에 달리게 됩니다. 그러나 달은 여전히 세속적인 모든 것 주변을 돌지요. 그래서 군주도 역시 가장 세속적인 것, 즉 장사꾼들의 황금 주변을 여전히 돕니다. 신은 금괴의 신이 아닙니다. 군주는 제안만 할 뿐 장사꾼이 처리합니다. 당신 안에 빛나고 강하고 훌륭한 모든 것과 함께 오 자라투스트라님이시여 장사꾼들의 도시에 침을 뱉고 돌아가십시오. 여기에서 모든 피는 온갖 혈관을 통해 더럽고 미지근하고 거품을 일며 흐릅니다. 모든 거품이 생기는 곳인 거대한 쓰레기 더미에 이 거대한 도시에 침을 뱉으십시오. 납작해진 영혼과 좁은 가슴을 가진 치켜 올라간 눈초리와 끈적끈적한 손가락을 가진 이 도시에 침을 뱉으십시오. 성가신 자들, 수치심을 모르는 자들, 글쓰기와 연설에 있어서 고함치는 자들, 지나친 야망가들의 도시에 말입니다. 썩고 평판이 안 좋고 욕정에 가득 차고 음울하고 지나치게 익어버리고 부패하고 음모적인 모든 것에 함께 골마버리는 곳입니다. 이 거대한 도시에 침을 뱉고 돌아가십시오. 그러나 여기에서 짜라투스트라는 침 흘리는 바보의 말을 가로막고 그의 입을 막았다. 그만 됐다. 짜라투스트라가 외쳤다. 너의 말과 너의 친절이 오랫동안 나를 역겹게 하는구나. 왜 너는 스스로 개구리와 두꺼비가 되어야만 했던 늪에서 그리도 오래 살았느냐. 지금 더럽고 거품이 이는 늪의 피가 너의 혈관을 따라 흘러서 너는 이렇게 꾀꾀거리며 격분하는 것이더냐. 왜 너는 숲으로 가지 않았느냐. 아니면 땅을 일구지 않았느냐. 바다가 초록의 섬들로 가득 차 있지 않더냐. 나는 너의 경멸을 경멸한다. 내가 나에게 경고하기 전에 왜 자신에게 경고하지 않았느냐. 나의 경멸과 경고의 새는 사랑으로부터만 날아오를 것이다. 늪에서부터가 아니란 말이다. 저들은 너를 내 원숭이라 부른다. 그대 침 흘리는 바보여. 그러나 나는 너를 불평하는 돼지로 부르겠다. 불평하는 것으로 너는 어리석음에 대한 내 칭찬조차도 망쳐놓는구나. 그러면 내가 불평하기 시작했던 것은 무엇 때문이었느냐?
아무도 너에게 충분히 아첨하지 않았던 게로구나. 너는 이 쓰레기 더미 옆에 앉았고 그래서 많은 불평거리를 가지게 된 것이로구나. 그래서 너는 많은 복수할 거리를 가지게 된 것이렸다. 너 헛된 바보여. 내가 침 흘리는 것은 복수 때문이다. 나는 너를 잘 안다. 너의 어리석은 가르침은 나에게 해롭다. 심지어 내가 오를 때조차도 말이다. 자라투스트라의 가르침이 수백 배 더 옳다 하더라도 너는 여전히 내 가르침을 잘못 사용할 것이다. 자라투스트라는 이렇게 말했다. 그리고 거대한 도시를 바라보고는 한숨을 쉬었고 오랫동안 침묵했다. 한참 후에 그는 이렇게 말했다. 이 바보뿐 아니라 이 거대한 도시도 나를 역겹게 한다. 둘 다 더 나아질 것도 더 나빠질 것도 없다. 이 거대한 도시에게 화가 미치리라. 이 거대한 도시가 불타게 될 불기둥을 내가 볼 수 있다면 좋을 텐데 그런 불기둥은 위대한 한낮보다 앞서서 오기 때문이다. 그러나 이것도 때가 있고 자신만의 운명을 가지고 있다. 그러나 나는 작별하면서 너 바보에게 이 교훈을 제안하겠다. 즉, 더 이상 사랑할 수 없는 곳에서는 우리는 그저 지나가야 한다. 자라투스트라는 이렇게 말하고 바보와 거대한 도시를 지나갔다.